ఇటీవల సోషల్ మీడియాలో త్రిష, విజయ్‌ల రిలేషన్‌షిప్ గురించి ఎన్నో రూమర్‌లు చక్కర్లు కొడుతున్నాయి. ముఖ్యంగా త్రిష తన ఇన్‌స్టాగ్రామ్‌లో విజయ్‌ను అన్‌ఫాలో చేసిన తర్వాత వీరిద్దరి మధ్య బ్రేకప్ జరిగిందంటూ వార్తలు మరింత వైరల్ అయ్యాయి. అంతేకాకుండా జూన్ 22న విజయ్ పుట్టినరోజు సందర్భంగా త్రిష నుంచి ప్రత్యేకమైన బర్త్‌డే విషెస్ వస్తుందేమోనని అభిమానులు ఎంతో ఆసక్తితో ఎదురుచూశారు. అయితే రోజు మొత్తం ఎలాంటి పోస్ట్ రాకపోవడంతో బ్రేకప్ వార్తలు నిజమేనేమో అంటూ నెటిజన్లు కామెంట్ చేయడం మొదలుపెట్టారు. కానీ ఆ ఊహాగానాలన్నింటికి చెక్ పెడుతూ త్రిష కొద్దిగా ఆలస్యంగా చేసిన ఒక పోస్ట్ ఇప్పుడు సోషల్ మీడియాలో హాట్ టాపిక్గా మారింది. విజయ్ బర్త్డే సెలబ్రేషన్ సందర్భంగా తీసుకున్న ఒక క్యూట్ ఫోటోను షేర్ చేసిన త్రిష, టు ది పర్సన్ హూ మేక్స్ ఇట్ ఆల్ వర్త్ ఇట్, హ్యాపీ బర్త్డే అంటూ ఎమోషనల్ క్యాప్షన్ ఇచ్చింది. ఈ ఒక్క పోస్టుతోనే బ్రేకప్ రూమర్లు ఫుల్ స్టాప్ పడిందని అభిమానులు భావిస్తున్నారు. ప్రస్తుతం త్రిష షేర్ చేసిన ఫోటోలతో పాటు ఆమె క్యాప్షన్ కూడా సోషల్ మీడియాలో ట్రెండింగ్గా మారి వైరల్ అవుతోంది.